넘실대는 황금 물결 보고 싶어 달이 뜬다. 쟁반같이 둥근 달은 만풍년의 다리로새 웃음 가득 둥근 달은 축제의 다리로새 애야 달아 달아 애야 밝은 달아 고향의 솟은 달은 행복의 다리로새 둘이 동시 달이 뜬다. 내 고향의 달이 뜬다. 번영하는 우리 연변 하도 좋아 달이 뜬다. 휘영청 밝은 달은 기쁨의 다리로새 웃음 가득 밝은 달은 희망의 다리로새 애야 달아 달아 애야 밝은 달아 고향의 솟은 달은 행복의 다리로새 애야 달아 달아 애야 밝은 달아 고향의 솟은 달은 행복의 다리로새 행복의 다리로새. 시청자 여러분, 국경절 연휴 잘 보내고 계십니까? 사냐가 울긋불긋 물든 황금가을 10월의 첫 번째 주말입니다. 내일이면 또 중화민족 전통 명절인 추석인데요. 이맘때면 여러분께서는 가족과 함께 고향에도 다녀오고 조상님의 산소에도 다녀올 것입니다. 그리고 타향에 계시는 분들은 가을 하늘에 휘영청 걸려있는 달만 보아도 젖어든 향수에 마음도 아련해질 것입니다. 그럼 모든 분들이 휘둥그런 보름달처럼 추석을 원만히 보내시길 바라면서 오늘의 요정아마당은 고향과 부모님을 그리는 노래들로 마련했습니다. 네, 그럼 먼저 우리 함께 노래 한가위 달밤에를 감상하면서 고향의 넉넉한 정을 그려봅시다. 한가위 밤하늘을 헤엄치는 저 달에 이 자식의 그리움이 어려 있는가. 찬찬히 불러주시던 엄마의 달노래 은은히 귀에
이 추억을 실어오는 저 달 속에 엄마의 잔주름 고운 얼굴 보인다. 한가위 밤하늘을 헤엄치는 저 달이 이 자식의 그리움을 알아주는가. 우소히 들려주시던 아버지 달예만 조용히 가슴에 흘러드는데 잔듯이 태워날리던 파란 담배 연기 달빛에 어리어 피어오른다. 소리 없이 깊어가는 한가위 달밤에 부모님 생각에 잠들 수 없어라. 잠들 수 없어라. 달이 뜨는 밤이 오면 고향이 그리워 태양 넘어 계시는 어머님 보고 싶소. 세상에 달리는 하나뿐이라. 어머님도 달밤이면 이 아들 그릴 때이지. 잠못 드는 타양의 달밤이여.
정든 저자 기다리는 고향집 가고보 이 몸은 다양 냄새 그대만을 사랑하는 이 몸을 기다려줘 몸부림치는 타양의 달밤이요 타양의 달밤이요 풍년과 행복을 기원함은 물론 일가족의 대단원이라는 깊은 의미까지 담고 있는 전통 명절 추석. 멀리 타양에 계시는 이들은 이맘때면 고향과 가족에 대한 그리움이 더욱 간절해질 것입니다. 한국 경기도 안양시에서 근무하고 있는 김성우 씨는 추석이 다가오니 돌아가신 부모님이 더욱 그리워 난다고 했습니다. 그러면서 고향의 향수와 부모님에 대한 그리움을 담아 노래 고향은 멀고 멀어도를 요청해봤는데요. 고향을 그리는 모든 분들께서 함께 감상하시길 바랍니다. 여기서 내 고향은 멀고 멀어도 내 마음 언제나 달려갑니다. 마음속에 눈물이 젖어듭니다.
푸른 바다 넘나드는 갈매기를 바라보며 이 내 마음 바다 건너 고향에 가고 싶어. 타향살이 몇 해던가 망향가 부르면서 향수에 흠뻑 젖은 이 몸을 달래보네. 정다운 내 고향, 내 고향이여. 꿈에서 나 안겨보니 정다운 내 고향. 푸른 파도 가르면서 여객선이 떠나가며 몸 조심하라 말해주던 우리 엄마 생각나네. 도장국을 끓여놓고 이 아들 기다리던 우리 엄마가 보고파서 이 밤을 지샌다네. 정다운 내 고향, 내 고향이여. 꿈에서 나 안겨보네 정다운 내 고향. 정다운 내 고향. 귀향길은 그동안 그리던 고향과 가족을 찾아가는 행복한 길인데요. 영정시 김봉화 씨는 6년간 타양에서 근무하다가 며칠 전 고향으로 돌아왔답니다. 그동안 타양에서 부지런히 일하느라 명절에도 고향에 오지 못한 김봉화 씨는 부모님께 효도 한번 제대로 못해 항상 미안한 마음이라고 전해왔습니다. 그러면서 올해 추석엔 꼭 부모 형제들과 함께 단란히 모여 앉아 그동안 못다 했던 회포를 풀겠다면서 가족들이 즐겨보는 소품 토장 아줌마를 요청해왔는데요. 김봉화 씨의 가족분들께서 요청한 소품을 함께 감상하면서 추석 명절을 즐겁게 보내시길 바랍니다. 아우, 내 오늘 어째 이리 좋아한지 암까? 글쎄고 대련에 계시는 기업가 최영철 회장님께서 자기 고향에 투자하겠다고 지금 이 마을로 오고 계신다온다. 야, 이 마을에다 투자하면서 공기 좋지,
그분은 이 마을에서 무공의 음식을 제일 잘 만드는 사람을 한번 만나보겠다 싶까? 그래서 여장 아줌마를 네 이렇게 추천했습니다. 여 아줌마 삐뚤의 소리를 잘하고 해도 마음씨는 또 영 없습니다. 그리고 이 음식 만드는 솜씨는 그저 주겠습니다. 주겠죠? 어찌라고 또 왔어? 어디 갔겠을까? 나 이거 주셔. 넣었어, 나 넣었어. 주셔. 실에 또 예. 와서 헷갈한지 모르겠다. 앉으셔. 예. 아줌마, 이 말하고 아줌마 인생에서 아주 중대한 일이 이제 바야흐로 발생하게 됩니다. 아이고 또 무식에 투자하러 온답대? 예, 아줌마, 이 말하고 아줌마의 사업이 즉 로켓 속도로 이렇게 발전할 수 있는 일인데 관심이 없습니까? 아이고 관심이 없어. 쟤나 발전아. 아 에이. 채나. 거치나 좀 아줌마, 껍질하게. 이번에 정말인데 정말인데 어느 때는 정말이 하고 무슨 거짓말이었어? 내 말이 틀려? 쟤 좀 들어보냐? 아침마다 그저 희마 품고 야 꼬꼬 수탉이들이 그저 꼬꼬대 하고 울어번져지는 닭도 부자자리로 왔다 하면 그저 모가지를 쭉 비탈아서 대접하고냐. 그리고 그저 비 오나 눈이 오나 그저 주인 그저 앞에서 그저 반갑다고 그저 꼬리를 열어내저 스네 반가워 하는 개도 그저 발목을 똑똑똑 이렇게 끊어서 희생시켜서 접대를 하. 네, 말 아야게 됐어? 아줌마, 그거는 이렇게 투자 유치를 하자고 이렇게 감정 결을 하는 게지. 아줌마 이상해. 이거 봐 부녀주임, 아무리 감정 투자를 한데도 그랬지 사람을 이렇게 가래가면서 접대해야 되지. 그저 투자하려 왔다 하면 그저 지나가든 지나오든 그저 무작정 끝수보다 그저 밑구멍이 벌게 날 때까지 접대하니까 내 하는 소리요. 무슨 아이, 말이? 투자하러 온단데 아이고. 무슨 이렇게 말이 많습니까? 이거 봐, 쟤 이거 보고 좀 말아. 야, 내 말 아야게 됐는가? 이거 보고 말아. 뭐입니까? 이게 내 2년 동안 이렇게 딱딱 적어요 맹세자요. 맹세자. 걔뭐 간고토 간은 무슨 개가인가? 간은 부녀주임, 그게 어찌 제 눈에 간고토로 보여? 그렇지 그거 썼는데 이렇게 간은 간자이고 고는 고치자이고 토는 토자이지. 이거 봐. 그렇구나. 짠짠. 야 걔미 뒤에 숫자는 뭐입니까? 그 숫자 뭐이겠어? 야, 투자함네 하면 내자 이렇게 허망 퍼간 숫자지. 1330석은 성냥. 오야 많다야. 많지 않고 그게 적은 숫자요? 그러니까 그거 가져. 아, 이거 말고 내겠다 줬어, 지겠다 줬어. 야, 아줌마이 나를 줄까? 내 이렇게 갖다 그렇지, 주겠지. 내 쟤를 줬어, 쟤겠다 줬어. 그 돈은 쟤 나를 줘야 되지. 아이 그랬어? 야, 정말야. 난 정말 다 아줌마랑 마을 사람들 생각해서 해주는데 아줌마 참 이런 정말 하늘. 맞습니다. 지금 이 시대는 변하지 않으면 못 삽니다. 야, 변해보. 이 글로벌 시대는 말이다. 아이고 발로버리나 아이고 글로버리요. 예? 시끄럽어. 야, 쟤네는 글게나 아니까. 야, 글로 벌어 먹으니까 쟤네는 글로벌이 사람이고 나는 발로 그 정신없이 뛰댕김에 벌어 먹으니까 발로벌이 먹은 사람이야. 아줌마, 요 글로벌이란 건 이렇게 글로 벌어먹는다 뜻이 아니고 이건 말하자면 하나의 외래어라서. 아이고 시끄럽어. 무슨 놈이 외래어냐? 수다한 우리 말이 있는데냐? 하필이면 왜 외래어를 이렇게 싹싹 섞어가지고 내 같은 사람을 이렇게 무식하게 만드는가 말이야. 아이고 싹거듯이. 어디 갔어? 손님 오는데? 내 일해야 돼. 아줌마! 어째려? 가시! 아시! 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 아줌마, 내 지금 내 혼자 쫓아고 이랍니까? 그래 제저차고 하는 일이. 아니지! 아줌마를 포함한 이 마을 사람들이 다 같이 살자고 하는 거지. 그런 게 어째 다 같이 잘 살아 아이지는가 말이야. 그러니까 내 투자하려 온다니까 오늘도 아스마이를 특별히 이렇게 초청했는데 아스마이는 어찌 이렇게 내 마음 한다도 몰라서 계속 이렇게 삐뚤어 소리만 나가는가 말입니다. 내가 어떻게 공장 사람까? 아스마이 씨 이렇게 하니까 정말 답답하고 속상합니다. 계속 이렇게 나간다 못하겠어 공장은. 그런데 뭐 무슨 그렇게 얼굴이 지지 벌게 남에 막 화를 내매인겨. 알았어.
알았어. 여지껏 무슨 여러 번 이렇게 뭐 진대 석큐인 게 그저 마지막 한 번은 내 그저 쟤를 딱 믿어볼 테니까냐. 이번에 뭐 그저 성사 못한 날엔 다시는 내 앞에 와서 그저 고치자이고 토자이고 간자이고 그저 똥꼬치래도 달란 날에는 내 정말 내 없다는 게 아줌마, 언니 못해 이런 얼마 쪘습니까? 아이고 까마마나. 아이고 약간 야 이거 좀 너무 안녕하십니까. 투자하러 오신다는 그 회장님? 맞습니다. 감사합니다. 빨리 앉으세요. 예, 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 예. 반가웠습니다. 아이고. 반가워요. 영양가 없이 기다만게 딱 호풍채처럼 생겼었구만. 저는 향에서 이 마을에 파견한 부녀 주임입니다. 예. 그리고 저분은 이 마을에서 음식 솜씨 최고인 장 아줌마입니다. 아, 그렇습니까? 예. 아유, 이거 참 반갑습니다. 아예 장아줌마였구만. 아, 벌써 보니까 음식을 잘 나타났습니다. 예. 그래서 이 마을에 우공의 식품에 대해서 좀 관심을 가지고 왔습니다. 예. 드디어 사기치기 시작한다. 이 말 놓고 말하면 그서 소나 대시나 다 약수물을 먹고 살아. 이거 봐 부녀짐이. 우리 마을 소들이 어디 그 약수물만 먹고 자라? 무공의 풀을 그저 돼지들이 그 능제라 콩콩콩 뜯어먹고 소들도 그저 무공의 풀을 그저 콩콩콩 뜯어먹고 이름에 자라지. 예, 알쓴다, 맞쓴다. 이 마을이 있지 않습니까? 산나물이 그저 많으나 못하고서 여기를 보면 검치나물, 저기를 보면 고사리, 올리다 보면 어미장, 내리다 보면 도라지. 이 마을에서는 그서 먹지 못하는 풀을 그서 발견하기 힘들 정도 셈까 그서. 얘기 맞는 것 같습니다. 저기 예, 저 예, 보세요. 예. 저기는 새털이 있고 여기는 예. 웃음들이 있고. 그렇지. 그래서 내 예. 우리 이 마을에다가 그 우엉의 식품 공장을 꾸릴까 하고 생각하고 왔습니다. 예. 그래. 예. 완전 사기꾼이 옳소. 저래서 예, 그렇습니다. 우리 정말 100%, 200%, 아니 300%, 500% 절대적으로 지지하겠습니다. 예. 한 가지 물어보겠어. 예. 이번에는 우리 촌에 와서 무슨 거 싹 걷어가자고 이렇게 왔음도? 아니 물어보는데 다 이래요. 이제 함가글씨 투자하겠다 해놓고는 실행하지 않아서 서식이 이래. 없지 뭐. 서식이. 예, 알만합니다. 저 사람 사는 것이 다 한 가지죠. 뭐 사기꾼도 있고 정직한 사람들도 있습니다. 그래도 좋은 사람들이 더 많습니다. 예. 정말 그렇게 이해해 주셔서 정말 감사합니다. 예. 아니, 근데 예. 회장님은 저 위에 집에 계신 지 몇 년이나 되십니까? 제가요? 예. 보자 한 20년 차이도 한 18년쯤 됩니다. 예. 근데 어째 우리 연변 말투는 하나도 변했습니까? 내 고야 연배인데. 바로 이렇게 고해라면 소리 사기치지 뭐. 저 뭐입니까? 저희 장도구 볼까요? 장 생각이 좀 나는데 장맛을 좀 볼 수 있을까요? 됐다. 이거 봐. 쟤 어째 그 장똥 다 지자꾸려? 아이, 저 회장님. 예. 저 영화 구경할 때 구경한 다음에 표를 끊음도 아니 뭐 구경하기 전에 표를 끊고 구경함도. 아니 이건 무슨 말인지? 응당 저 돈을 내고 입장권을 싸 가지고 구경하지요? 바로 순서 고개지 뭐 얘. 예. 그러니까 내 장맛을 보기 전에 그럼 맛보는 값은 내야. 알만합니다. 아이고 이것도 그래야지. 자 그러면 내가 저 100원짜리 한 장 드릴게요. 오, 이거는 맛을 보는 데 비하면은 넘쳐난 가격입니다. 우리 전 사람들 이렇게 마구 뜯어 아이 먹습니다. 예? 그래서 그럼 일은 내면 되겠습니다. 예. 아니 저 10원 받으세요. 아이 절대로 해야 됩니다. 일은. 이런 잔도 있는가? 여기 한 장 있고 맞네. 저 그럼 자. 예, 계산을 확실하게 해야지. 예. 따라옵사. 예. 아유. 그 향기롭습니다. 예.
좀 먹어봐. 이야, 바로 이 맛입니다. 이 맛이. 여장에다 예 시래기 돼지고기를 팍팍 썰어서 푹 엮고 보글보글 끓이다가 예 거기다가서 풋고추를 쏙쏙 썰어서 탁 집어넣으면서 지나간 사람들도 고소 냄새 좋다고 들어와서 거죠 각들이 풀어에 치고 먹어주는 게 회장님도 전하게 드셔보셔 죽여 줄게입니다. 예, 알겠습니다. 예. 야, 그래서 내 이 고장이다. 무공의 식품 공장을 꾸릴까 하고 생각하고 왔습니다. 예, 그래. 아, 예. 그랬습니까? 예. 그러니까 회장님은 어릴 때부터 이 장맛을 그랬어. 내 어릴 때부터 이 장맛을 그래서 계속 맡아왔습니다. 예. 아, 어릴 때부터 잡사봤다 예. 그 말씀이지. 예. 이 드레방 마을이 내 고향입니다. 예? 그래서 그때 저 앞집에 원할머니가 손녀를 데리고 살았는데 그 할머니 장맛이 그렇게 좋았습니다. 이 장맛이 바로 그 할머니 장맛과 똑같습니다. 예. 그 할머니 손녀 저 부인데 네, 그 원할머니 손녀. 니 저 장광자, 니 광자제. 광자 얼씬다. 야, 니 어째 그 불필이 불던 그 삼치 생각이 안 나냐? 불피리로 불던 삼촌? 어렸을 때가 저 불필이 불어달라고 절절절 따라다니겠지 그 뭐야? 물새다리 삼촌? 오, 물새다리 삼촌? 아 맞다. 어머, 물새다리 삼촌 이게 몇십 년 만입니까? 진짜 반갑다 야. 아이, 그런데 어째 물새다리 삼촌 이렇게 비계 창골로 변했을까? 그저 외지에 가서 사업한다고 그저 맥주에다 그저 두루두루 이렇게 퍼먹을까 이렇게 비계 참고 되더라. 아이고, 삼촌 절대 근심하셔. 이제 얘 우리 촌에 와서 매달 이렇게 푹 묵다 보면은 유기농 신체, 무공해 신체로 싹 바뀐단 말입니다. 정말 그렇게 될까? 예, 당연히 그렇게 되죠. 아이고, 야, 그렇지, 그러면 얼마나 그렇지. 좋겠냐? 예. 야, 나는 너네 집에 이 장맛을 몇십 년 동안이나 내가 기억하고 있었다. 내가 몇십 년 동안 외지에 가서 고생이란 고생을 다 하면서 돈을 많이 벌었지만은 내 건강을 책임지지는 못했다. 내 이 두 눈은 항상 우리 고향 산천이 이모저모를 그리면서 내 마음은 항상 이 고향에 있었다. 그래서 내가 오늘 큰 마음을 먹고 우리 마을에 있는 특산물과 농산품으로 그저 무공의 음식 공장을 꾸려가지고 저 된장 과자, 된장 사탕 이런 무공의 식품 공장을 꾸리자고 결정하고 왔다. 이게 진짜인가? 진짜다. 네 만약에 우리 공장에 기술 고문으로 대준다면 내가 오늘 절에 니하고 합동서를 쓰고 보증금까지 너를 다 주겠다. 동의되냐? 삼촌, 이게 무슨 일이야? 삼촌, 정말 진짜지? 얘? 정말이다. 야, 내 이 열 손가락, 열 발가락을 땅에다 이렇게 발톱을 꺾고 농사질해서 된장만 두고 고추장만 두고 간장만 두고 해도 투자자들은 와서 투자합네 하고 퍼갔지. 삼촌처럼 이렇게 진짜 무공의 식품 공장 안 치잔 사람은 처음입니다. 그러니? 예. 야, 이거 보고 여기다가 네 이름을 써라. 여기다. 삼촌이 이게 진짜지? 진짜다. 부녀점이 이게 제 말하던 정말이지야. 삼촌이 내 저 우리 울 안에 있는 장독들을 다 내놓을 테니까 우리 무공의 식품 공장을 잘 꾸려가지고 잘 살아보기셔. 잘 살아보기셔. 한국에서 활동하고 있는
한연조 전통문화예술단 단원들이 추석을 맞으면서 보내온 영상 편지입니다. 함께 보시죠. 안녕하세요. 반갑습니다. 저희는 한국에서 활동하고 있는 한연주 전통문화예술단 한국글로벌유성대학교 대림 캠퍼스 단원들입니다. 추석이 다가오니 내가 살던 고향이 더욱 그립습니다. 오늘 고향에 가고 싶은 마음을 담아 고향에 계시는 가족과 친지 여러분들에게 문안을 전합니다. 여러분, 추석 명절 잘 보내세요. 항상 건강하시고 행복하세요. 네, 그럼 한연조 전통문화예술단 단원들이 고향을 그리고 고향의 가족들을 그리면서 요청한 노래 고향이 부른다를 보내드립니다. 푸른 산 푸른 들 벚꽃 향기 넘치는 곳 수많은 이야기 처음으로 화답하는 곳 타향 멀리 송초시
하늘 복년의 황금 물결 축제 강을 노래하는 내 고향 연변이여 여요히 뚜만 강물 아름다운 창백산 화목할 사람들 좀 나와라 내 고향 연변이여 아리랑 가락을 이어가는 아리랑 이야기 전해가는 연변이여 고향이여 기쁨을 나누며 행복을 누리며 이 땅에 살아가리 찬란한 미래를 손잡고 만들어가는 새기상 넘치며 번영하는 내 고향 연변이여 아리랑 가락을 이어가는 아리랑 이야기 전해가는 연변이여 고향이여 기쁨을 나누며 행복을 누리며 이 땅에 살아가리 이 땅에 고향을 그리는 절절한 마음이 담긴 노래 고향이여 연변이었는데요. 타양에서 바쁜 일상을 보내고 있는 분들은 추석 때가 되면 가을의 정취에 흠뻑 젖어 있는 고향의 모습이 더욱 그리워질 것입니다. 광동성 광주시에서 근무하고 있는 최유화 씨는 어릴 적 이맘때면 어머니는 아침 일찍부터 송편을 만들고 그와 동생들은 옆에서 밀가루 반죽을 만지며 장난을 쳤다고 했습니다. 그리고 밤이면 어머니와 함께 마당에 모여 앉아 둥근 달을 보면서 소원을 빌었다고 했습니다. 최유화 씨는 3년 전 돌아가신 어머니를 그리면서 노래 달 속의 어머니를 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 이영청 밝은 달아 밤하늘에 솟았구나 거울 같은 저 달 속에 어머니 모습 어렵구나
밤하늘에 솟았구나. 거울 같은 저 달 속에 어머니 모습 어렵구나. 흰 저고리 감장치마 차림새로 아버지 모는 달구지를 타보시네. 어머니 도라지 굴에 다녀오시네. 오늘도 저 달 바라보니 어머니의 그 사랑 내 가슴 적셔주네. 달빛아래 행조치마도 루시고 장독들을 하나하나 열어보시네. 어머니 자식들을 챙기시네. 오늘도 저 달 바라보니 어머니의 그 사랑 내 가슴 적셔주네. 오늘도 저 달 바라보니 어머니의 그 사랑 내 가슴 적셔주네. 달 속에 어머니. 추석 무렵은 농민들이 한 해 농사를 점검해보는 때이기도 합니다. 봄부터 가을까지 땀방울로 가꾼 곡식과 과일을 수확하다 보면 마음도 덩달아 풍족하고 즐거워지는데요. 그래서 더도 말고 덜도 말고 늘 추석만 같아라라는 속담이 생겨난 것이 아닌가 합니다. 오곡이 무르익는 추석처럼 여러분의 마음도 항상 풍요롭기를 바라면서 오늘의 요청한 마당 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 추석 명절 잘 보내십시오. 길 건너 내 원등이 황홀하게 웃어주는데 그래도
집이 제일이라 돌아섰다. 저정이 머무른 자리 반꿈을 심던 자리 칠야에도 어김없이 가닿는 나만의 한국. 길 건너 내 원등이 황홀하게 웃어주는데 그래도 내 집이 제일이라 돌아섰다. 행복이 피어난 자리 아픔이 찾아든 자리 그 언제나 변함없이 열려있는 나만의 한국. 아침